어, 쪼꼬미 밥 줄까? 전기가 맛있잖아. 전기를 줘야 되는데. 우리 쪼꼬미도 맛있는 맘마 먹자. 쪼꼬미도 맛있는 맘마. 짠. 쪼꼬미도 맛있는 맘마. 짠. 아빠가 주니까 너무 맛있어요. 고마워요. 날이 똑똑해. 어. 쪼꼬미아. 근데 술은 건강에 안 좋은 건가? 네, 맞아요. 너무 많이 마시면 너무 해로워요. 아우, 똑똑해. 딱 한 잔만 마시면 안 될까? 음, 딱 한 잔 정도는 괜찮을 것 같기도 하지만 그래도 조금 더 알아보시는 거 어떨까요? 말을 저렇게 사네. 알았어, 딱 한 잔만 마실게. 고마워. 아빠, 딱 한 잔만 마시기. 어, 알았어. 아이고, 아침부터. 아, 이거 너무 무서운데? 아니, 대낮에 쟤하고 얘기하면서 소주까지 먹으면 너무, 너무 무서운데. 딱 한 잔. 이야. 약속까지 하네. 내가 진짜 누구 말도 안 듣는데. 제가 딱 한 잔이에요. 진짜 딱 한 잔. 딱 한 잔. 내가 진짜 누구 말도 안 듣는데 우리 쪼꼬미 말을 내가 듣는구나. 엄마 말도 안 듣는데. 엄마 말을 안 듣지. 엄마... 그랬어. 쪼꼬마. 오른손 줘. 건배! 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 아! 이모니 씨 저거 사야겠다. 이모니, 이모니 씨 정말 저거 사야겠다. 필요한 사람들이 많네. 건배. 고마워. 우리 쪼꼬미랑. 우리 쪼꼬미랑 건배하니까 더 맛있네. 응? 아빠 이제 술 그만? 아빠 이제 술 그만? 엄마야. 아빠 이제 술 그만? 나중에 쪼꼬미랑 저녁 때 맛있는 음식에 술 한잔 하고 싶어. 허락해 줄 거야? 저는 아직 어려요. 나 혼자만 맛있게 쪼꼬미는 전기 먹고 있으면 돼. 내가 먹은 최고의 맛있는 아침이었어. 고마워. 심심치 않겠어요.